ఆనియన్ ఎగ్ ఫ్రై తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: బాయిల్డ్ ఎగ్స్ 3, ఆనియన్స్ 3, పచ్చిమిర్చి 4, చిన్నులపాయ రెబ్బలు 10, జీలకర్ర 1 టీ స్పూన్, ఉప్పు తగినంత, కారం 1 టేబుల్ స్పూన్, పసుపు చిటికెడు, ఆయిల్ 2 టేబుల్ స్పూన్స్, కరివేపాకు కొద్దిగా, కొత్తిమీర కొద్దిగా. ఆనియన్ ఎగ్ ఫ్రై తయారు చేసుకునే విధానం: ముందుగా మిక్సీ జార్లో చిన్నులపాయ రెబ్బలు, కారం, ఉప్పు వేసి మిక్సీ వేసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని అందులో ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక జీలకర్ర, ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి, కరివేపాకు వేసి 1 మినిట్ వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు మూత పెట్టి 2 మినిట్స్ వరకు మగ్గనివ్వాలి. ఇప్పుడు ఒకసారి కలుపుకొని ఎగ్స్ని కట్ చేసుకొని 2 మినిట్స్ వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు పసుపు, మిక్సీ వేసుకున్న కారం వేసుకొని కారానికి ఉన్న పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై అయిన తర్వాత కొత్తిమీర వేసి కలుపుకోవాలి. ఇప్పుడు బౌల్లోకి తీసుకొని సర్వ్ చేసుకుంటే ఆనియన్ ఎగ్ ఫ్రై రెడీ.